안녕하세요. 날씨온 송기림입니다. 오늘 바다의 물결은 전해상에서 0.5에서 2미터로 이겠습니다. 그럼 자세한 먼바다의 날씨 알아보시죠. 오늘 오전 대부분의 해상이 구름만 끼는 가운데 서해 중부는 맞고요. 제주 남쪽 먼바다에는 한때 비가 오겠습니다. 바다의 물결 0.5에서 2미터로 이겠습니다. 오늘 오후에는 서해 중부와 동해 중부는 맞고 그 밖의 해상에는 구름만 끼겠습니다. 물결은 최고 2미터로 이겠습니다. 내일 오전에는 제주 남쪽 먼바다에 가끔 비가 오겠습니다. 물결은 최고 2미터까지 이겠습니다. 내일 오후 동해 전해상과 서해남부를 제외한 전해상에서 비가 오겠는데요. 바다의 물결 2.5미터까지 이겠습니다. 다음은 제주 앞바다의 날씨입니다. 오늘 오전 제주 앞바다는 구름 많이 끼겠습니다. 물결은 1.5미터까지 이겠습니다. 오후에는 구름 조금 끼겠고요. 물결은 1.5미터까지 이겠습니다. 내일 오전에 흐리겠습니다. 바다의 물결 1.5미터까지 이겠습니다. 내일 오후에 비가 오겠고 물결은 2미터까지 이겠습니다. 제주도 해상의 10일 내부입니다. 28일 오후부터 3월 1일 오전 그리고 4일과 5일에 비가 오겠습니다. 바다의 물결은 1에서 3미터로 이겠습니다. 해상 날씨였습니다. 바다의 물결 1.5미터까지 이겠습니다.